하얀 눈보라처럼 차갑고 아름다운 러브스토리, 그 겨울 바람이 분다의 OST 두 곡이 40위, 28위에 올랐습니다. 더원 겨울사랑, 호소력 짙은 목소리로 가슴을 울립니다. 추운 겨울이면 떠오르는 노래죠. 너는 아주아주 예쁘고 멋지고 28위, 거미의 눈꽃. 감성 OST죠? 명장면이 탄생한다. 오빠한테 이렇게 키스하는 게 맞지? 드라마는 끝났지만 OST가 주는 여운만은 우리 곁에 남아있습니다. 아름답죠? 39위, 칠공주 러브송. 한때 겨울 시즌 벨소리와 컬러닝으로 큰 사랑을 받았던 러브송. 이 노래를 부른 7명의 작은 공주님들이 어엿한 숙녀가 됐습니다. 35위, 샛눈이 오면 수식어가 필요 없는 국민 가수 김건모 잔잔하게 스며들던 그의 목소리가 그리워지는 겨울 밤입니다. 그대 줄 잊혀지겠지 흰 눈이 오면 한국인이 사랑하는 겨울 노래 34위 소개해 주세요. 김민종이 부릅니다. 하얀 그리움. 하얀 눈이 내려와 내가 왜 왜 낫을 낫을 해 나를 힘들게 해 가사는 슬픈데요. 노래는 에브리바디. 신나요? 슬픈 노랫말과 대비되는 따뜻하고 경쾌한 멜로디 김민종, 하얀 그리움. 31위, 화이트. 가요계 영원한 요정 핑클 요정같은 그녀들을 잘 표현해준 노래 화이트 시간이 지나면서 오랫동안 사랑받는 대표곡이 되었습니다 99년 겨울에 발표된 이 노래 2012년 가요계 요정 후배들이 다시 부릅니다 상큼하죠 참 좋습니다